ที่ยวทางบ่สุดเส้น อย่าถอยหลังให้เขาเหยียบ ตายให้ตายหน้าพุ้น เขาสิเอิ้นว่าหาญ อันนี้เป็นผญาสร้างกำลังใจให้ลูกให้หลานครับ โดยเฉพาะผู้ที่ไปหากินเมืองล่าง ไปค้าทางไทย เปรียบเสมือนลงไปกรุงเทพฯ นั่นล่ะ เพราะว่าคนอีสานเฮาอยู่ทิศเหนือกว่าเพิ่นเด้ เมืองล่างก็คือเมืองกรุงเทพฯ กรุงไทยนั่นเองนะครับ ให้กำลังใจว่าไปแล้วต้องพยายามสู้อย่าถอยหลัง เพราะว่ามันสิมีคนคอยเหยียบย่ำซ้ำเติม เพิ่นก็เลยว่า คันตายให้ตายหน้าพุ้น เขาสิย้องว่าหาญ คือไปตายเอาดาบหน้า สู้ให้ถึงที่สุด คนอีสานก็เลยมีคำสอนแบบนี้เพื่อเป็นพลังเด้ คนอีสานนี่ลูกข้าวเหนียวต้องมีกำลัง เพิ่นก็เลยสอนสำทับอีกว่า มุดน้ำก็อย่าได้เฮ็ดก้นฟู จกปูก็อย่าได้เฮ็ดแขนสั้น ไปก็ไปให้มันสุด ขุดให้มันถึง ให้มันได้เป้าหมาย ให้ได้ความสำเร็จกลับมา ไปแล้วบ่ประสบความสำเร็จก็มีแต่คนเหยียบย่ำซ้ำเติม มีสุภาษิตหนึ่งที่เพิ่นสอนไว้ดีคือกันครับ บ่ว่าเฮาไปเรียนต่างจังหวัดต่างอำเภอ ไปเฮ็ดงานเมืองนอกเมืองนา หรือว่ากรุงเทพฯ กรุงไทยก็ตามนี่ คนรักคาดหวัง คนชังคาดโทษ คนรักคาดหวังคือพ่อแม่พี่น้อง ลูกหลานก็คาดหวังกับเฮา อยากให้ประสบความสำเร็จ คนชังคาดโทษ โอ้ย ไปแล้วเรียนบ่จบดอก เฮ็ดงานบ่ได้หยังดอก อันนี้คาดโทษ ปรารถนาแต่ให้เฮาล้มเหลวนั่นเอง ฉะนั้นสิ่งที่คนที่ไปต่อสู้นี่สิเอากลับมาได้คือ ทำให้คนรักสมหวัง คนชังคาดไม่ถึง เพิ่นก็เลยมีผญาที่สอนให้กำลังใจว่า เที่ยวทางบ่สุดเส้น อย่าถอยหลังให้เขาเหยียบ ตายให้ตายหน้าพุ้น เขาสิย้องว่าหาญ เขาสิเอิ้นว่าหาญ ก็คือเอิ้นว่าเก่งกล้าสามารถนั่นเอง แล้วก็ผญาบทนี้มีหลายคนเอาไปแปลงเด้ครับ ผมก็มักคือกัน เที่ยวทางบ่สุดเส้น อย่าคืนมาให้หมาเห่า หมาเห่าคือหยัง คนถ่าเว้าพื้นเว้าขวัญ เนี่ย เที่ยวทางบ่สุดเส้น อย่าคืนมาเด้อ หมามันสิเห่า ให้เจ้าได้ขี่ช้างมาเหยียบปากหมาพุ้นเด้อ เอาความสำเร็จ เอาใบปริญญา เอาเงินเอาทองมาฟาดปากซุมมักเว้าพื้นเว้าขวัญเฮา อันนี้ก็เป็นโลกธรรมคือกันครับพี่น้อง